ކޮމިޓީގަ އެމްޑީޕީގެ މެމްބަރުން އެބަވޭ ފާހަގަކުރައްވާފަ ސަރުކާރުގެ ކަރަޕްޝަންގެ މައްސަލަތަކެއް އެ އެސްއޯއީތަކުގެ ކަރަޕްޝަން މައްސަލަތަކެއް ބަލަން ފެށި ހިސާބުން މާލިޔަތު ކޮމިޓީން ލިޔެކިޔުންތައް ގެއްލިއްޖެ. އެއީ ކިހާ ސީރިއަސް ވާހަކައެއްތޯ؟ ޕަބްލިކް ޑޮމޭންގަ ހުރި ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އިނގޭތޯ؟ އެހެން ރައީސް މުއިއްޒު ޕޯޑިއަމަށް އަރުއްވައިގެން މި މޫނަކަށް ކަނދުރާއަކަށް ނުބަލާނަމޭ، އިސްވެ ބަލާނަމޭ، ފިޔަވަޅު އަޅާނަމޭ ކިޔައިގެން ކިތަންމެ ގަދަ އަޑުފުޅުން ވިދާޅުވިޔަސް ރައީސް މުއިއްޒު އަމަލުފުޅު ކުރައްވަނީ އެހެންނަކުން ނޫނޭ. ދެއްތޯ؟ އަޅުގަނޑު މި ދައްކަނީ ޕްރޫފާ އެއްކޮށް. އެއީ ދެން މި ކަރަޕްޝަންގެ ވާހަކައިގަ ފާހަގަކޮށްލަން ހުރި މަދު ވާހަކަތައް. ބައެއް މަދު ވާހަކަތައް އާދެ. މި ފައިސާ ޗާޕް ކުރުމުގެ ވާހަކަ. ވައުދުވީ ގޮތަށް ފައިސާ ޗާޕު ނުކޮށް މިއަދާ ހަމަޔަށް އައިއިރުގަ ހަމަ ހިނގަމުން ދާ ކަމަށް. ބަޔަކު ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ހަގީގަތް ވާނެ ހަގީގަތަށް. މީގެ ސުވާލަކީ ރައީސް މުއިއްޒު ވިދާޅުވީމަ އެކަނިހޭ ތެދަކީ؟ ދެން މުޅި ރާއްޖެ ނިކުމެ ބުންޏަސް އެއީ ދޮގު ހެއްޔޭ؟ ދެއްތޯ؟ މީގެ އިނގޭތޯ މި ފައިސާ ޗާޕް ކުރުމުގެ ކަންތަކުގަ މި ރާއްޖޭގަ ހަމަ އަޅުގަނޑުމެންނަށް ހަމަ ރަނގަޅަށް ވާހަކަ ދައްކާލެވޭނެ ވަރަށް ބޭބޭފުޅުން މިއާ ގުޅިގެން އިސްތިއުފާ ދެއްވާފަ އެބަހުއްޓޭ. ދެއްތޯ؟ ކޮންމެސް ވަރަކަށް ބަލާލަމާ. ވަރަށް ސާފުކޮށް އެބަހުރޭ ޓައިމްލައިންތަކުން ފެންނަން. ދެއްތޯ؟ ފައިސާ ޗާޕް ކުރުމުގެ ކަންކަން. އެންމެ ފުރަތަމަ 16 އޮކްޓޫބަރު 2025ގަ ބޮންޑު މުއާމަލާތް ހިންގަން އުޅޭކަމުގެ މައުލޫމާތު ތިލަވި ފުރަތަމަ. 20 އޮކްޓޫބަރު 2025ގަ މި ފައިސާ ޗާޕް ކުރުމެއް ނޫން ކަމަށް ސަރުކާރުން މި މަޖިލިސް މެމްބަރުން އެކި ތަންތާ، ޕީއެންސީ މެމްބަރުން އެކި ތަންތާ ބޮޑަށް އެކަލަ މީކީ އަދި ޗާޕް ކުރަނީކީ ނޫނޭ އެ ވިސްނުން ވިސްނަދޭން މަސައްކަތް ކުރަން ފެށި މެމްބަރުން. 22 އޮކްޓޫބަރު 2025ގަ ޕެންޝަން އޮފީހުގެ ބޯޑުން ސަރުވަޝް އިސްތިއުފާ ދެއްވައިފި އެ ހިސާބުން. 4 ނޮވެމްބަރު 2025ގަ ޕެންޝަން އޮފީހުގެ ސީއެފްއޯ ފަޒުވާ އިސްތިއުފާ ދެއްވައިފި އެ ހިސާބުން. 11 ނޮވެމްބަރު 2025ގަ ޕެންޝަން އޮފީހުގެ ޓީބިލްތައް ސެކަންޑަރީ މާކެޓްގަ ލިސްޓު ކުރަން ފަށައިފި، އެ މަސައްކަތްތައް ސަރުކާރުން ފަށައިފި އެ ހިސާބުން. 10 ޑިސެމްބަރު 2025ގަ ޕެންޝަން އޮފީހުގެ ބޯޑުން އަޝްރަފް އިސްތިއުފާ ދެއްވައިފި. އޭގެ ފަހުން 1 ފެބްރުއަރީ 2026ގަ ޕެންޝަން އޮފީހުގެ ޗެއާމަން އިނާޒް ވެސް އިސްތިއުފާ ދެއްވައިފި. 3 ފެބްރުއަރީ 2026ގަ ބޮންޑު މުއާމަލާތް ކުރިއަށް ގެންދަން ޕެންޝަން ބޯޑުން ފާސްކޮށްފި. އެ ކުރިން ލިސްޓު ކުރި ފާސްކޮށްފި 3 ފެބްރުއަރީ 2026ގަ. މާނައަކީ ކަން އެބަ ކުރިއަށްދޭ، އިސްތިއުފާ ދޭ ބަޔަކު ދެމުން އެބަ ދޭ. 4 ފެބްރުއަރީ 2026ގަ ޕެންޝަން އޮފީހުގެ ސީއީއޯ ސުޖާތާ އިސްތިއުފާ ދެއްވި. އެހެންވީމަ އޭގެ ފަހުން ވެސް އެބަހުރި އިސްތިއުފާތަކެއް ހަމަ އައިސް. އެހެންވީމަ ޓައިމްލައިން ދިޔަ ގޮތަށް ބަލާއިރު. އަނެއްކާ މީން ކޮންމެ ބޭފުޅެއްގެ އިސްތިއުފާގަ ދެއްތޯ؟ ގިނަ ބޭފުޅުން އިސްތިއުފާ ދެއްވާ ނެރުއްވާފަ ހުރި ބަޔާންތަކުގަ ކަނޑައެޅިގެން ސަރުކާރުން މިކަން ކުރަން އުޅޭތީ އެކަމާ ދެކޮޅު ހެއްދެވުމުގެ ގޮތުން އެކަން އަމިއްލަ ނަފްސަށް ގަބޫލު ނުކުރެވޭތީ އިސްތިއުފާ ދެއްވަނީ ކަމަށް ވިދާޅުވެ އިސްތިއުފާ ދެއްވި. ބުއްދި ގަބޫލު ކުރޭ ދެއްތޯ؟ ބައެއް މަގާމުތަކެއްގަ ތިބި ބަޔަކު ކުއްލި ގޮތަކަށް އިސްތިއުފާ ބޮޑެތި މަގާމުތަކެއްގަ. ބޮޑެތި މުސާރައިގަ. ޗެއާމަން މި ކިޔަނީ ދެއްތޯ؟ ދެން މުސާރަ ނުދެވިގެން 2.4 ބިލިއަން ޗާޕު ކުރިކަން އެއީ ސަރުކާރުގެ އޮފިޝަލުން ކަށަވަރު ކޮށްދޭ ކަންތަކެއް. ރައީސް މުއިއްޒު ދެކޮޅު ހައްދަވަމުން ގެންދަވަނީ. ގެންދަވަނީ. ދެން އަނެއްކާ މި ފިނޭންސް މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކަށް ބަލާއިރު މިދާވަރުން ދަންޏާ ދައުލަތުގެ މިއަހަރުގެ ދަރަނި ނިމިގެން ދާއިރު ވެސް 70 އެތައް ބިލިއަނަކަށް އަރާނެ ކަމަށް އެބަވޭ އަންދާޒާ ކުރެވިފަ. އެހެންވީމަ ދިމާވޭ ނޫންތޯ މި ވާހަކަތައް؟ ޗާޕުކޮށްފި. ރައީސްގެ ވާހަކަތަކެއް ނޫން އިނގޭ. އާދެ، ޗާޕުކޮށްފި އިނގޭތޯ. މިއަދާ ހަމައަށް އައިއިރުގަ، އާދެ، މިދިޔަ 2 އަހަރާ އަށެއްކަ މަސް ތެރޭގަ އަޅުގަނޑުމެން އެކި ދާއިރާތަކުން 590 މަޝްރޫޢު ނިންމާ ޑިލިވަރ ކޮށްފި. މިހާރު މި ޕްރޮޖެކްޓް ހޯދަން އަޅުގަނޑުމެން ހުށަހަޅައިފިން އިނގޭތޯ. އެހެންދޯ؟ އާރްޓީއައި. އެއީ މި 590 ޕްރޮޖެކްޓް އަނެއްހެން އޮތީ ކޮންތާކު ކަމެއް ނޭނގެ ދެއްތޯ؟ އާދެ. ދެން މިސާލަކަށް މި އެއްޗިހިތަކުގެ ތެރެއަށް މި ރާއްޖޭގަ ބެހެއްޓި ހުރިހާ އޭޓީއެމްއެއް ގުނަންޏާ ގުނަންވީއޭ. މިހާރު އާމިރު ވަރަށް ގިނަ ރަށްރަށަށް ދަމެއްނު އެ ރަށްރަށުން މިހާރު ނިމިފަ ހުރި ޕްރޮޖެކްޓް ފެންނާނެ ނޫންތޯ ބޮޑެތި؟ ނެ، ނެ، ނެ. ހަމަ އެއްވެސް ތަނަކުން. ގާތްގަނޑަކަށް 65އާ 70 ދޭތެރޭ ރަށަށް އަޅުގަނޑު ދަތުރުކޮށްފިން އިނގޭތޯ. ސްކޫލެއް، ހެލްތް ސެންޓަރެއް، ކައުންސިލް އިމާރާތެއް، ތަނެއް ނެތްތޯ؟ އެއްވެސް ތަނެއް. ޕޮލިސް ސްޓޭޝަނެއް. އެއްވެސް ތަނެއް. އެއްވެސް ތަނެއް. 590 ކައުންޓް މި އެހެންވެގެންނޭ މި ދަންނަވަނީ. ކޮންތާކުހޭ ހުރީ ދެއްތޯ؟ މިސާލަކަށް މި ސަރުކާރުން ބޭނުންވެގެން ހުށަހަޅާ ބިލެއް މަޖިލީހުން ފާސްކުރުން އިނގޭތޯ؟ މި ހުރިހާ މި ފޮނުވަނީތަ އެމްބެސެޑަރުންނާ ދެއްތޯ؟ މި ކޮންސިއުލޭޓުން ފޮނުވާ މީހުންނާ މި ކޮންމެ އެއްޗަކީ ޕްރޮޖެކްޓުތަކަށް ކައުންޓު ކުރަންޏާ އަޅުގަނޑަށް ހީވަނީ ހިނގާދާނެހެން. އެކަމަކު އެކަމް އާމިރު ސަރުކާރުގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓު ކިޔަނީ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓަށް ދެއްތޯ؟ ހިސާބުތައް ދައްކަނީ. މިސާލަކަށް އިނގޭތޯ އަޅުގަނޑުމެން ރައީސް ވިދާޅުވާ އެއްޗެއް ދިމާވޭތޯ ބަލަނީ ސަރުކާރުން ނެރޭ ހިސާބުތަކަށް ދެއްތޯ؟ މި ހިސާބުތަކުގަ ޕީއެސްއައިޕީއަކަށް ނުހުރެޔޭ. ނުހުންނަ ތަނުގަ އަހަރުން އަހަރަށް މަހުން މަހަށް ޕީއެސްއައިޕީއަށް ކުރި ޚަރަދު މިދިޔަ އަހަރާ މި އަހަރާ އަޅާބަލާއިރު ދަށްވެފަ އޮތީ. 17%، 7% އެގޮތަށް ހުރީ ދަށްވެފަ. އެހެންވީމަ ކިހިނެއްތޯ މި ދިމާކުރަނީ؟ 590 ޕްރޮޖެކްޓް ހިންގަންޏާ މާނަޔަކީ ޕީއެސްއައިޕީއަށް ކުރާ ޚަރަދު ބޮޑުވާނެ ދެއްތޯ؟ ޕަބްލިކް ސަރވިސް އިންވެސްޓްމަންޓް ޕްރޮގްރާމް ދެއްތޯ؟ ދެން އޮތީ